嗱，見到啦，我度講嘅嘅經節嚟祝福大家，因為到以下嘅日子，自家啲唔容易，按到困難為嚟到自家嘅生活，但係我嘅經節講，即係嘅雅各書4:8節嘅同安樣人講到，忠心建立敬虔上帝，上帝都敬虔自家。嗱，乜意思呢？係講自家日忠心點點嚟親上帝。敬虔嘅上帝，上帝一天敬虔嘅自家，意思講要敬虔嚟禱告嘅上帝，要嚟讚美嘅，要嚟親密嘅上帝，上帝一天敬虔嘅自家。對上帝敬虔嘅自家嚟講，自家嘅生活嘅行道要苦衷，要困難，要煩惱，要各樣各樣嘅事嚟到自家嘅生活嚟講，一天上帝敬自家嚟講，佢大家通齊。大自家過，大家通齊，大自家係德性，大家係善利。但係呢，因為到呢個經節出呢個詩篇85:18安樣人講到，上帝安全嘅每一人要寫嘅，意思每一人要禱告嘅上帝，上帝安全一定要聽自家嘅禱告。第二，每一人要專心嚟禱告，要專心嚟祈求，要專心嚟敬虔上帝，要專心嚟親密嘅上帝。上帝要聽自家嘅禱告，因為佢敬虔自家，自家敬佢，一定要敬自家。然後呢個詩篇85:19節安樣人講到，佢上帝做一切攏總自家禱告，自家需要嘅，佢做本自家。因為到自家要尊重對上帝，表示講上帝要聽每一人要尊重佢嘅，嗱每一人要尊重上帝嘅人啊，禱告嘅上帝啊，上帝要聽自家嘅禱告，要答應自家嘅禱告，要聽自家簽嘅幫助，佢要夾自家同齊，要叫自家從一切自家苦衷，從一切自家痛苦，從自家煩惱嘅，佢要聽，要夾自家同齊。嗱，呢下嘅時節，自家識需要敬虔上帝，敬虔人類要限制，敬虔自家嘅錢財要限制，敬虔自家嘅單身嘅力量，自家嘅單身嘅力量也要限制。單純敬虔上帝，自家心中得到天主祝福大家，阿門。